โอ้ นัว นัว นัวจั่งซี้ นี่พี่น้องเอ้ย ข้าวเหนียวคุยกับส้มตำนี่ โอ้ มึง กินจั่งซี้เลยพี่น้อง สุดยอด ครับ สวัสดีครับพี่น้องทุกๆคนนะครับ พ้อกับผมอีแอบแซบครับ มาบรรยากาศทุ่งนาคือเก่า หม่องเก่าพี่น้อง มาช่วงเที่ยงๆบ่ายๆครับ เอาบรรยากาศทุ่งนาบ้านเฮานะครับ มาฝากพี่น้องนะครับ แล้วถ้ามาอยู่ทุ่งนาจั่งซี้ต้องอาหารบ้านเฮาเลยพี่น้อง ส้มตำพี่น้อง ส้มตำไก่ย่าง ตัวนี้เป็นไก่ย่างวิเชียรนะครับ ได้มาตัวหนึ่งพี่น้อง นี่ครับ ไก่ย่างวิเชียรนะครับ มากินกับส้มตำนี่พี่น้อง โอ้ย ตำเผ็ดๆเลย นี่ครับ แล้วก็อีสานบ้านเฮาต้องข้าวเหนียวครับพี่น้อง ผักวิกแกมก็มีผักขานะครับ ผักขาบ้านเฮาก็ชะอม ชะอมนะครับพี่น้อง ผักหนอก บักถั่ว แล้วก็นี่ยอดมะระพี่น้อง ยอดมะระขี้นกหรือว่ายอดผักไสนะครับ มากินกับเผ็ดๆ โอ้ย มื้อนี้สีจัดจ้านแฮงครับพี่น้อง แก้แห้งก่อน เอา ก่อนสิกินข้าวคือเก่าพี่น้อง ขออนุญาตพี่น้องแก้คาวนะครับ เขาว่ากินแก้คาวไปแล้ว กินหยังก็แซ่บพี่น้อง อย่าว่ากันนะครับ พอเจริญอาหารพี่น้องเอ้ย ก็คือเก่าพี่น้อง ก็ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ให้กับอีแอบแซบเด้อพี่น้องเด้อ บ่ว่าเบิ่งทางช่องทางของแฟนเพจเฟซบุ๊กหรือว่ายูทูบนะครับ ก็กดติดตาม กดถูกใจ กดแชร์ให้ เพื่อเป็นกำลังใจเด้อพี่น้องเด้อ ขออนุญาตนะครับ โอ้ ของเขาดีดีเด้อพี่น้อง เอา เปิดฝากระติบลุยเลยล่ะพี่น้องเอ้ย อันดับแรกเนาะพี่น้องเนาะ เขาว่าอันดับแรกต้องซดเบิ่งส้มตำก่อน น้ำส้มตำพี่น้อง อื้อหือ นัวคัก โอ้ นัว นัว นัวจั่งซี้ นี่พี่น้องเอ้ย ข้าวเหนียวคุยกับส้มตำนี่ โอ้ มึง กินจั่งซี้เลยพี่น้อง สุดยอด ซดน้ำส้มตำ ซดต้มอร่อย แซ่บ พี่น้อง เผ็ดๆ แกงเสวย อย่างนั้นดอก เป็นตับปูปลาร้าพี่น้อง ไก่ย่างวิเชียรเอามาเป็นตัวเลยพี่น้อง จัดหนักจัดเต็มไปหลายมื้อ แห้งเลย เอานี่มาซอยพี่น้อง น้ำผักไส น้ำปลาร้าขี้นก เข้ากันอยู่จ้ะ คุยส้มตำก็ว่าต้องคุยคำใหญ่ๆ แซ่บพี่น้อง แต่นุ่มๆ เลยนะ กินคาหีบบางแสบพี่น้องเอ้ย น้ำมันไหลลง โอ้ย ส่วนน้ำส้มตำก็มีแฮงพี่น้องเอ้ย โอ้ ไก่ย่างวิเชียรเจ้านี่ของเพิ่นแซ่บพี่น้องเอ้ย โอ้ ข้าวเหนียวคุยกับส้มตำมันก็แซ่บอยู่แล้วพี่น้องเอ้ย ตูดไก่พี่น้อง ของมัก คุยคำใหญ่ๆ เอ้อ ไก่เพิ่นหมักแซ่บไปหน่อย อย่าว่ากันเด้อพี่น้องเด้อ เมนูปากมัน ดน้ำส้มตำมัน ซดน้ำต้มมาเลย แซ่บไปพี่น้องไป นี่ เนื้อนุ่มๆ พี่น้อง ไอ้พ่น เดี๋ยวมาลากินนกกระแสเลยพี่น้องเอ้ย น้ำส้มตำมันไหลลงข้างล่างพี่น้อง หนัง โอ้ เพิ่นมักแซ่บอีหลี วิเชียรเจ้านี่ น้ำส้มตำเลยพี่น้อง อันนี้ส้มตำกับสั่งเพิ่นพี่น้อง ไก่ย่างกับของเพิ่น โอ้ มักแซ่บ ส้มตำก็แซ่บ อยากกินด่วนแล้ว โอ้ สุดยอด โอ้ แซ่บเลยมื้อนี้ โอ้ย แซ่บพี่น้องมื้อนี้ โอ้ ไก่เพิ่นหมักก็แซ่บ ส้มตำเพิ่นก็แซ่บ ส้มตำได้เผ็ดๆ แบบนี้ โอ้ เข้าทางเลย ครับ มื้อนี้พาพี่น้องมากินส้มตำไก่ย่างวิเชียรนะครับ โอ้ย แซ่บ แซ่บเลยพี่น้อง ครับ เอาบรรยากาศทุ่งนานะครับ มาฝากพี่น้อง กินข้าวป่า กินข้าวทุ่งนานะครับ กินข้าวทุ่งเข้ามา แซ่บเลยล่ะ อาหารอีสานบ้านเฮา ครับ ก็ขอบคุณพี่น้องที่ให้เกียรติเข้ามารับชมนะครับ ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจ แล้วก็ขอบคุณทุกคอมเมนต์นะพี่น้อง คือเก่า ถ้าพี่น้องถามหาพี่อ้ายนะครับ เพิ่นบ่ว่าง นี่ผมจัดตัวนี้มาเนี่ย เพิ่นก็ว่า กินข้าวล่ะ กับเพิ่นต้องไปงานเพิ่นอีกพี่น้อง เพิ่นเห็นใจเพิ่นอยู่ งานเพิ่นหลายอีหลี ถ้ามื้อใดเพิ่นว่างนะครับ มื้อใดเพิ่นว่าง ผมสิพาเพิ่นมาจัดเลยพี่น้อง ครับ ก็คือเก่าก็ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ ให้อีแอบแซ่บนะครับ บ่ว่าสิเบิ่งทางเพจ Facebook หรือว่า YouTube นะครับ ก็ถ้าท่านได้กดให้ก็กดให้เพื่อเป็นกำลังใจเด้อพี่น้องเด้อ คลิปนี้ก็แค่นี้เนาะครับ ขอบคุณหลายๆ ครับ สวัสดีครับ